วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน มีหลายท่านได้ทายถามเถิงเสาอินทขิลมามากนัก ซึ่งเรื่องราวของเสาอินทขิลนี้ก็มีอยู่ในต๋ำนานสุวรรณคำแดง หรือต๋ำนานเสาอินทขิล เขียนเป๋นตั๋วเมือง มีต้นฉบับอยู่ตี้วัดเจดีย์หลวงจังหวัดเจียงใหม่ ซึ่งวันนี้ก็เป๋นโอกาสอันดีตี้ผมจะเล่าเถิงต๋ำนานเสาอินทขิลหื้อท่านฟัง หลังจากตี้หมู่ผีต๋ายืนเข้ามายึดเมืองเชษฐบุรี ต๋อนตี้ผมเล่าไว้ครั้งตี้ 89 เรื่องพญาแมนต๋าต่อกับผีต๋ายืนต๋อนตี้สองนั้น เมืองเชษฐบุรีก็ก๋ายเป๋นเมืองของผี เจ้าฤๅษีเมื่อหันอย่างอั้นก็มาน้อยใจ๋ยิ่งนัก จึงขึ้นไปหาพญาอินทร์ อู้หื้อฟังว่า มหาราช หื้อผ่อกอยตังเมืองเชษฐบุรี บัดนี้ผีมาครอบงำ จะปากั๋นพินาศฉิบหายโดยแต๊ ว่าอั้น พญาอินทร์ได้ฟังแล้วก็ปาฤๅษีเหาะลงจากอากาศมายังอาสรมของฤๅษี แล้วก็ป่าวประกาศมายังหมู่ลัวะตังหลาย อันมีพญาวิงวอ พญาลัวะเป๋นเก๊า กล่าวว่า กันสูตังหลายกั๋ววินาศฉิบหาย ใค่หื้อบ้านเมืองดีเหมือนเก่า ขอหื้อสูตังหลายจงมีสัจจะ มีศีลห้าศีลแปดกู้คนเต๊อะ ศีลห้าศีลแปดก็เหมือนเป๋นดาบสะหลีกั๋นไจยเถื่อนกล้า ปราบแป๊หมู่ผีตังหลาย ผีเหล่านั้นบ่สามารถมาเบียดเบียนหมู่สูได้ ว่าอั้น ฝ่ายหมู่ลัวะตังหลาย มีพญาวิงวอเป๋นเก๊า ก็ปากั๋นไหว้สาพญาอินทร์ว่า กันว่าสูข้าตังหลายถือสัจจะแล้ว ถือศีลเตี้ยงมั่นดีแล้ว หมู่ตั๋วข้าจักได้อะหยัง พญาอินทร์ก็ว่า กูจักหื้อของวิเศษแก่หมู่สูเจ้า เป๋นบ่อเงินนึ่ง บ่อคำนึ่ง บ่อแก้วนึ่ง แก่สูเจ้าตังหลาย ครั้งนั้นก็มีหมู่ลัวะเก้าตระกูล ขออาสาฮับเอาศีลห้า และถือสัจจะต๋ามพญาอินทร์กับฤๅษีกล่าวไว้ตี้หั้นแล หมู่ลัวะตึงเก้าตระกูลก็ฮักษาถือศีลสัจจะเตี้ยงมั่นดีแต๊ บ่มีอันขาดตกบกพร่อง กุ้มต๋ามตี้ตั้งสัจจะไว้กับพญาอินทร์ พญาอินทร์ก็ลงมาเนรมิตขุมเงินนึ่งขุม ขุมคำนึ่งขุม ขุมแก้วนึ่งขุม ต๋ามตี้สัญญาไว้ แล้วก็หื้อหมู่ลัวะแบ่งออกเป๋นสามตระกูล หมู่นึ่งฮักษาขุมเงินไว้ แหมสามตระกูลฮักษาขุมคำ แหมสามตระกูลหื้อเฝ้าขุมแก้วไว้ แล้วก็ตั้งบริเวณตี้หั้นหื้อเป๋นเมืองขึ้น จื้อว่าเวียงนพบุรี มีความหมายว่าเมืองตังเก้าตระกูลหั้นแล หมู่เขาก็อยู่ดูแลเมืองนั้นสืบต่อกั๋นมา อยู่เมินมา หมู่ลัวะตังหลายตี้อยู่รอบนอก ในป่าในเขาในเมืองก็ฮู้ว่า เมืองนพบุรีน่าอยู่ ก็ปากั๋นเข้ามาอยู่ จ๋นแน่นบ้านแน่นเมืองไปหมด เขาก็เลยแป๋งเวียงแหมใหม่ ใหญ่กว่าเก่า จื้อว่าเวียงสวนดอก แล้วก็แบ่งกั๋นอยู่ เป๋นบ้านเป๋นเมือง ด้วยอานุภาพก๋านถือสัจจะถือศีล หมู่ผีตังหลายก็บ่มาใก้มาคีแหมซ้ำ หมู่ลัวะหมู่ไตก็อยู่กั๋นอย่างมีความสุข ฮักษาขุมทรัพย์ตึงสาม สืบต่อกั๋นมา มาแหมระยะนึ่ง เวียงสวนดอกอยู่ม่วนอยู่งัน ตึงไตตึงลัวะก็ปากั๋นหลั่งไหลเข้ามาอยู่จ๋นกับบ้านกับเมือง แออัดยิ่งนัก อยู่บ่เสี้ยง เขาก็มาปึกษากั๋นว่า เฮาควรแป๋งเวียงแหมใหม่ แหมใหญ่กว่าเก่า เขาตังหลายก็มากึ๊ดยากตี้จะตัดไม้เผี้ยวถางป่าทึบดงหนาหมู่นั้น เศรษฐีลัวะคนนึ่งก็ว่า สูบ่ถ้ามากึ๊ดยาก หื้อเบิกเงินจากขุมคำขุมแก้วขุมเงินตังสาม แป๋งเต้าลูกหมากพ่อง เต้าลูกเม็ดบ่าตันพ่อง หื้อเป๋นก้อนกลมแล้วก็เป๋นแก้วตังหลาย เอาไปผุยยุยยายยังดงตี้หั้น หื้อก๊างง่ามไม้ในก๋นทั่วไปหมดในป่าตี้หั้น แล้วเศรษฐีลัวะก็ป่าวประกาศว่า ใผจักใค่ได้เงินได้คำได้แก้ว ก็หื้อไปเอายังป่าตี้หั้นเต๊อะ ว่าอั้น ท่านผู้ฟังตี้เคารพครับ ต๋ำนานอินทขิลยังมีแหมหลายต๋อนครับ แล้วก็เป๋นตี้มาของเรื่องผีบ้าต๋าวอด ซึ่งผมคงจะได้เล่าหื้อท่านฟังในครั้งต่อๆ ไป ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า อู้เหมือนผีสอน ผ่อตี้นอนเหมือนโม่งกระต่าย วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ